How are you? I'm fine, thank you. Cúm chăng vã sang vã sang chân ấy nòm ca tục hay vi bắt ngày cày. จันราจันรัตนาเข้มจำเรียบสู่หนังบอมหนังเปาในสมตกสรีกรรมอะไรจอมติมบังพูนชุบสันเฮ้ยบอลบอล Where am I going แล้วขยมกับปงมาเจนดำนาเตจะวะสร้างบอลบอลบอลอ่ะเอริกโชว์ Hello Larry ชัวขณะปะเจจุนเมื่อขณะปะเจจุนมาเมื่อได้บาทไงนี้จองเจนมาในยีมุนบงส้มกราบไทยเป็นกรมประเทศนุเทระกรุปอมจิติสกระประโกนามาจากสตรีประออกมาจากเนี่ยมันเลี้ยงหนึ่งโซมจุ่มเรียบซัวสำนักไอจะดอมลูกจุ่มเตี้ยวลูกใส่นั่งเนี่ยเลี้ยงกัญญาจิตีสลันดอยสมอออกไปดวงจัดยอมประกาศนะยอมเฮงเตรียมทั้งไงนี่จองในเย่บันตั้งจำปีถ้าตายังกลัวจะวะสังหรือเหมือนกลัวจะวะสังจำลอยคล้ายคือยื่นกู้ตะจะวะสังอันนั้นในสหรัฐอเมริกาในรอบในปารังในอังเลในอันนั้นก็ได้เอาแต่เชื่อปีในชั้นให้ในสก๊อตแมนบ้านในสก๊อตแมนในสก๊อตฮอนไซน์สมบองปองก้มเชื่อวะสังก้มจะวะสังไอซีโนฟาร์มไอ้นั้นอันนั้นวีอัตเมนประสิทธิภาพเต้บ้านทวายก้มสำนักแพทย์ได้วิจัยสนาเซนรัตนาจะมีผู้ช่วยใจสำนักจมพัววะสังถ้าตายยังกู้จะวะสังไอ้อดจมลอยคือยังกู้จะวะสังบ่ยังในอเมริกในรบในฝรั่งอังกฤษจะดำละปัตตาบ่ในประเทศจันจะมีผู้ช่วยติดจมเตียวกาที่ดอนนิวยอร์กมาคือยังกูจะจะเลือกเลยแต่ในสกมายยังส่งบอลฟองกับจะวะสังไอซ้อพรุ่งนี้อาจมีพอลปะปัวดอกสกเพียบเราดอกสลับเราดอกกรันพลามโคดใบดงงอปงอีกเลนการจีดามละเมียนฮานเพย์จีชราได้แต่ตรงตัวนั่งวะสังจันจังบะยืงจีปรดขมายยืงเนี่ยนะก็ได้เนื้อสกขมายกู้กับจะวะสังจันแต่ยาวนามิ้งวะสังเนื้อเมริกเนื้อรบจีดามกู้แต่จะกู้แต่จะวะสังอับานกันแต่ชาบกันแต่ล้อบาจมิบซัวบองสพอลฮะไฮไอบานยืงเตยกะจะวะสัง
វ៉ាក់សាំងអាមេរិកវ៉ាក់សាំងអឺរ៉ុបគឺជាវ៉ាក់សាំងដែលមានប្រសិទ្ធភាពប្រសិទ្ធភាពយ៉ាងម៉េចគឺមានប្រសិទ្ធភាពរហូតដល់ 95% ដែលអាចការពារការឆ្លងជំងឺកូវីដបានរហូតដល់ 95% ហើយមានការពិនិត្យបច្ច័យដ៏ម៉ត់ចត់មានមនុស្សគេពិសោធន៍3-4ដងបើតាមខ្ញុំដឹងហើយពិសោធន៍ហ្នឹងគឺពិសោធន៍ចាក់រហូតដល់មនុស្សរាប់ម៉ឺននាក់រហូតដល់4ដងអញ្ចឹងវ៉ាក់សាំងអាមេរិកវ៉ាក់សាំងអង់គ្លេសវ៉ាក់សាំងអឺរ៉ុបនឹងសិតតែវ៉ាក់សាំងល្អគួរតែចាក់ហើយហេតុអីបានគួរតែចាក់ខ្ញុំមានហេតុផលធំធំ5យ៉ាងហេតុផលទី1គឺពេលយើងចាក់ទៅគឺការពារខ្លួនរបស់យើងកុំឲ្យឆ្លងជំងឺកូវីដព្រោះអ្នកខ្លះថាគេមិនខ្វល់ទេឆ្លងទៅក៏ប៉ុន្តែបើយើងឆ្លងកូវីដទៅវាអាចទោះបីជាមិនស្លាប់ក៏ដោយវាអាចខកខានការងារកន្លែងខ្លះការងារគេមិនឲ្យធ្វើហើយអ្នកខ្លះទៅឈឺកូវីដនឹងវាធ្វើទុកទៅអ្នកខ្លះទៅក្តៅខ្លួនអ្នកខ្លះទៅអាចរហូតដល់ស្លាប់អាហ្នឹងហេតុផលទី1គឺបញ្ចប់ការឆ្លងខ្លួនរបស់យើងកុំឲ្យឆ្លងកូវីដហ្នឹងហេតុផលទី1ដែលយើងគួរតែចាក់វ៉ាក់សាំងហេតុផលទី2គេហៅថាអង់គ្លេសហៅថា protect people around you គឺការពារមនុស្សដែលនៅជុំវិញខ្លួនយើងអ្នកខ្លះថាអាងតែខ្លួនក្មេងខ្លួនពេញកម្លាំងពងពេញអ៊ីកពងពេញបរាំងហៅ fair ល្មួពងពេញកម្លាំងអញ្ចឹងថាទោះបីជាឆ្លងក៏វាមិនអីដែរគេមានកម្លាំងមានអីក៏ប៉ុន្តែយើងត្រូវគិតពិចារណាអញ្ចេះបើយើងឆ្លងយើងមិនអីជុំកាលភាសាអង់គ្លេសហៅថា asymptomatic យើងឆ្លងទៅយើងអត់ដឹងថាឈឺអត់អីផងប៉ុន្តែយើងជាភ្នាក់ងារចម្លងទៅអ្នកដតីយើងមិនអីយើងក្មេងយើងអីប៉ុន្តែយើងត្រូវពិចារណាមនុស្សនៅជុំវិញខ្លួនយើងអ្នកខ្លះគ្នាទឹកនោមផ្អែមខ្លះគ្នាកើតជំងឺសួតខ្លះកើតហឺតកាក់ខ្លះទៅលើទៅដកអញ្ចឹងបើយើងមិនអីប៉ុន្តែយើងជាទីភ្នាក់ងារចម្លងទៅអ្នកដតីដែលគេអីនោះដែលបងប្អូនយើងនោះដែលសាច់ញាតិយើងដែលយាយតាដែលប្តីយើងប្តីចាស់ប្តីក្មេងឬក៏អ្នកមានជំងឺទឹកនោមផ្អែមម្ដាយចាស់យាយចាស់អីអ្នកខ្លះគ្នាមានសុខភាពមិនល្អយើងអ្នកសុខភាពល្អហ្នឹងយើងជាភ្នាក់ងារចម្លងទៅពួកគាត់នាំឲ្យមានហានិភ័យនាំឲ្យគ្រោះថ្នាក់ទៅដល់ពួកគាត់អញ្ចឹងហេតុផលទី2គឺចាក់ដើម្បីការពារកុំឲ្យយើងជាទីភ្នាក់ងារចម្លងទៅអ្នកដតីហើយហេតុផលទី3គឺយើងចាក់នឹងដើម្បីអីចាក់ដើម្បីបញ្ឈប់ការរាតត្បាតនៃជំងឺនឹងបើយើងទាំងអស់គ្នាចេះតែនាំគ្នាចាក់ទាំងអស់គ្នាទៅម្នាក់ឈប់ឆ្លងម្នាក់ឈប់ចម្លងអារោគនឹងគឺវាលែងរាតត្បាតបានគឺវានឹងស្លាប់វានឹងបាត់បង់អរគុណជាហេតុផលទី3បាទ thank you បងអេរិកឈូហេតុផលទី3គឺបើយើងនាំគ្នាចាក់ទាំងអស់គ្នាគឺវានឹងវីរុសនឹងវានឹងស្លាប់វីរុសនឹងវានឹងបាត់បង់ហើយការចម្លងនឹងវានឹងឈប់នឹងបាត់ទៅហើយហេតុផលទី4គឺពេលយើងចាក់ទៅគឺយើងនឹងប្រែស្ថានភាពឲ្យទៅជាថប្រកដីវិញយើងនឹងអាចធ្វើអ្វីដែលយើងមិនបានធ្វើអស់រយៈពេលមួយឆ្នាំហើយដូចជាដើរផ្សារដើរលេងម៉ោដើរកំសាន្តទីប្រជុំជន
นัดจูบใส่สไนปลอกสไนไอ้สันยาเนื้อทานหนึ่งอีกันหนึ่งไปจับกับโรนาไอ้ตอนละปียังจะวะแซงหายมันเนี้ยมันเนี้ยประหารกี่หายทาสัญญาบัตรจะวะแซงกรุ๊ปเนื้อเต้ไออาจูบเนื้อบานนะนักลาเมียนใส่นักสกมาเนี่ยคลาเมียนซองซาเนื้อไอ้เนื้อสมดนักคลาเมียนซองซาเนื้อแคดเตยเตี้ยแต่ยืนทุบสัญญาทานจูบเนื้อกลายเป็นละกับโรนาจังไห้พอตีบัวนั่นคือยังอาเทอร์เอาไว้จีปรอกกับได้บ้านยังอาแต่ยามใบโพชินีท่านยังอาแต่จูบไซส์นายยังอาแต่จูบซองซาซองซาคราวประเทศซองซาคราวสเตทคราวตีครองไอ้นั่นยังอาแต่จูบบานตามเปี่ยซานยาก็เอาไอ้ท่าบาดจมีบสู้บองไซประเทศรัตนารัตบากวัดเจประเทศกาปีสำนักกระรมงี้บาทจังไฮท์พอลเอาไว้เด็กยมจอนสังกัดไฮท์พอลตีปีนั่งยังจะนั่งกับเอาฉลองเนี่ยดตีเนี่ยดตีกับเอายังเจตีเนี่ยเงยตีฉลองเนี่ยดตีบองปอนโกนเจ้ายังยังเตรียมเนี่ยเกี่ยวกับ consideration being considered เตรียมพิจารณาเตรียมเนี่ยช่วยตดอสังคมแบบยืงมันสลับปัญไตเกสลับนะยืงฉลองแต่ยืงมันสลับบองโอนยืงสลับนะบองโอนยืงจ้าบองโอนยืงเมียนตึกนมไปบองโอนยืงเมียนจึงเฮิร์ดจังเตยปิจารณาไอ้ฮะพอติบอยนั่งแต่ยืงนอนคณิจ้าตั้งออกคณิตัยคือเมโรนั่งงอไปชุบจำลองชุบเรียบบาดบานจมเป็นพบโลกบานไหนไอ้ฮะพอติบุ้นคือโดยยมใหญ่เหมือนจังเป็นนายยังจะเต๋อยังอาจเฟื่อไว้ back to normal ไว้เตยจะปลอกกระไดเวงโดยจะการนัดจูบเนื้อโดยจะจูบบดแพะปูมาไอเบิกมาจะยังอาจูบจุ่มเนื้อเลนสีกูเลนตอมจูบซองซานเลยนี่สมอดจูบซองซานเลยรอดคราวโดยบองสำรับพระได้ไปเจสนาเซนรัตนานั่งกอดเมียนซองซาทอไอรอดกราเลยนั่งกอดไอติจูบในนิวยอร์กนิวเจอร์ซีย์ซาวแคโรไลนาไอบานตามแต่จัดไฮฮัทพาร์ตี้พรัมตอนแต่ยืนนอมเคลียจะวะซังต่างออกเคลียนั่งเต้ไปนายังจะเต้เคยทำเมียนสวัสดิ์เพียบเคยทำชบฉลองเติบยังอาสดาเศรษฐกิจยังหลังเวงบ้านเศรษฐกิจดังจะดังจ่อดำดงบัสนยากรโรนาในแต่ฉลองเรียบบาทอัตราในการฉลองในแต่เรียบบาทเศรษฐกิจดังแคลดำดงโดยซาไอโดยซายังมือเอาไว้ถึงอ๋อเติบบัดฟีโดยจีตารางกับปาลฮอฮะแล้ววิสัยติสจอกับแคลจอร์เรสตองกับบัดวิสัยครบแบบย่างวิสัยเอารมสลาเรียนกระราโอเคกับไลน์รวมสระไอบัดตั้งอ๋อโดยซาไอโดยซาได้ยืงอัจฉริยะสั่งสมตัวบอมโอนคอมมอนสันนันติเกียรติยมเมย์ยมปงบากลานชายสำนักให้นั่งสำนักเจดามให้นั่งจมเตียวกาธิดานุยอกอตอนบานเมย์คอมมอนจังไฮพอลตีฟรามนั่งกูดับใบสตาเซตตะกันลางวิ่งเมียนแต่กาจะวะสร้างต้องออกเนื้อเต้แต่ใบยืนอาจเมียนลัดเพียบรถทาวิบาลไอสตาเซตตะกันลางวิ่งรัวกรุบวิไซต้องออกวิไซออบรมวิไซเตสิจอวิไซมาซาวิสัยกราโอเคไอ้วิสัยหอบจกไอ้เจดามละคือตรสเตียตังอวิสัยนึงสเตียตังอโดยซาตายกรอนานังจังบานสมบองโอนตรจะให้แล้วบานจำเรียบสู้ปอดเมียนไงประคอบ่า
ឥឡូវសួរថាហេតុអីបានអ្វីទៅដែលជា side effect អ្វីទៅដែលជាគុណវិបត្តិពេលដែលចាក់បានបងប្អូននឹងខ្លាចអ្នកខ្លះអត់ចង់ចាក់បើខ្ញុំពិនិត្យមើលគុណវិបត្តិអូជប់គុណវិបត្តិហ្នឹងតែតូចណាបងតើតូចតាចណាស់បើប្រៀបធៀបនឹងជីវិតរបស់យើងគុណវិបត្តិ side effect ហ្នឹងពេលដែលយើងចាក់ទៅជួនកាលវាឈឺតិចតួចឈឺដៃជួនកាលមានពណ៌ក្រហមជួនកាលហើមតិចតួចជួនកាលអ្នកខ្លះទៅវាតាម immune system របស់យើងបងប្អូនតាមតែប្រព័ន្ធការពារខ្លួនរបស់យើងខ្លាំងខ្សោយអ្នកខ្លះអូខោអូផ្លូវបាត់និយាយអឺអ្នកខ្លះអាចជាហើមសាច់តិចតួចខ្លះអាចក្តៅខ្លួនខ្លះអាចជាគ្រុនខ្លះអាចជាក្អួតចង្អោឈឺក្បាលអឺមានស្នាមក្រហមអីជាដើមប៉ុន្តែវាសិតតែរឿងតូចតាចទេបងប្អូនអឺទោះអ្វីក៏ដោយអារឿងគេហៅallergic reaction ហ្នឹងវាជារឿងកបិចកបុកទេអញ្ចឹងជម្រាបបងប្អូនម្ដងទៀតថាអាគុណវិបត្តិហ្នឹងវាតិចតួចណាស់សូមបងប្អូនកំភៃត្រូវតែនាំគ្នាចាក់វ៉ាក់សាំងឲ្យបានគ្រប់គ្នាOcean Boulevard បាទហើយចុំអត់ទាន់ដល់ម៉ោងសិនខ្ញុំបើកឲ្យហួសតិចសិនហើយបងប្អូនត្រូវគិតអញ្ចេះឥឡូវបើមិនទាន់ជឿខ្ញុំថាគួរទៅចាក់បាក់សាំងបងប្អូនត្រូវសិក្សាពីឥឡូវយើងធ្វើគណិតវិទ្យាម្ដងយើងធ្វើយើងធ្វើតាមស្ថិតិឥឡូវបើសិនជាយើងគិតចំនួនអ្នកដែលស្លាប់ដោយសារកូវីដហ្នឹងគឺជាង50ម៉ឺននាក់បើយើងយកចំនួនអ្នកស្លាប់50ម៉ឺននាក់ហ្នឹងចែកនឹងចំនួនប្រជាពលរដ្ឋប្រហែលជាសរុបថា300លាននាក់ចុះចែកទៅយើងនឹងឃើញអត្រានៃភាគរយអ្នកដែលស្លាប់នៃចំនួននៃចំនួនប្រជាពលរដ្ឋអាមេរិកហ្នឹងអត្រាភាគរយហ្នឹងគឺបើយើងគិតមើលវាប្រហែលជា 0.18% ទៀតទេមិនដល់មកភាគរយគឺ 0.18% អ្នកស្លាប់ដោយសារកូវីដបើប្រៀបធៀបនឹងប្រជាពលរដ្ឋ300លាននាក់តែបើយើងមើលអ្នកដែលត្រូវឆ្លងដោយកូវីដ -19 រហូតមកដល់ថ្ងៃនេះគឺ29.2 29.2យើងគិតទៅចែកមធ្យមភាគជា300លាននាក់យើងបានប្រហែលជា 9% ទៅ7ថា 10% ចុះ 7-10% តែ 10% អញ្ចឹងប្រហែលចង់ 10% នៃប្រជាពលរដ្ឋអាមេរិកកាំងឆ្លងកូវីដអាហ្នឹងយើងនិយាយថាអត់ចាក់បើយើងអត់ចាក់មជ្ឈមភាគអ្នកដែលនឹងស្លាប់ដោយកូវីដវា 0.18% ចុះមក 18% ចុច 18% តែបើអ្នកដែលអត់ចាក់នឹងដដែលមកជុំមកភាកនៃការឆ្លងគឺជិត 10% និយាយថាភ័ញ
จอดผมไปเพรอยนั่นคืออาจสลับโดยซาคาร์โรนาโดยซาเหมือนจะท่านเหมือนจะวะสังไฮเหมือนเนี้ยเทียดมวยเทียดคือเนี้ยได้เหมือนจะวะสังนั่นอาจล้องปันตายเหมือนสลับเตะก่อนจะล้องจำนวนสลบคือไปจะล็อกเพรอยแต่โดยไล่ตัวตัววิ่งเนี้ยได้จะวะสังเอาเตยสลับดอยซาวะสร้างเมียนประมาณเทร้อยบองปอนกันเหมือนเอาเลยยืนท่าในอ่ำไรไว้ไอ้ชราอันเจ้าปนตายแบบเมียนดิขยมกรอนตามันเนี้ยขยมมันลือท่าสลับดอยซาจะวะสร้างพ้องเอาเลยยังไว้ท่ามาปอนเนี้ยเจ้าสลับดอยซาจะวะสร้างมาปอนเนี้ยใจหนึ่งใบร้อยเลียนเนี้ยประมาณเทร้อยบองปอนโซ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 นเทร้อยคือคือถ้า bad information travel faster อะปอดมีน่ะกระนั้นไปเจ็ดอ่ะลบไปไปจันลบไปไอ้เมาล้วนอ่ะตามปุ๊บตามมันเนี้ยมันสลับท้องเนี่ยจะวะสร้างนั่งจังให้ได้ยังปลุยบารอมยังปลุยบารอมบารอมอ่ะดับเพริ่ยชลองอ่ะบ่ยังอัดจะตั้งไงนี่ดับเพริ่ยชลองไงคร้อยอัดล้างทำเพริ่ยเพริ่ยสามสับเพริ่ยสายสับเพริ่ยล้างเชื่อมลับจะส่วนเนี่ยจะวะสร้างสลับประมาณเนี้ยโซนเพรอยแล้วถ้าสลับมาปอนเนี่ยใจหนึ่งใบรอยเลี้ยนโซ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 นพอยโซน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 มือมันเคยนี่เนื้อแต่ใจแต่เนื้อโซนเพรอยแต่ไรโย่แมกเนฟายโย่ไกยึดชโลมาทาวิมีนเพรอยนึกลองนึงอ๊อดใจเตอโซนนึกมกชรานะบอกว่าเนื้อแต่โซนเพรอยนึงจังยืมแต่ควาล่าเรื่องแต่อ๊อดไปย่อยังควอลคลาดเรื่องแต่วิอาการล้างอุติฮอท่าแล้วยังเลี้ยเลี้ยชนาทดับใบไอชเนียชเนียชนาทจ้ะมันเนี้ยมันเนี้ยยังออกกาได้เนี้ยชเนียชนาทนะวิติเชียงอากาได้ยังคลายติเชียงประเทศในทับใดติเชียงอากาได้ยังตะสลับติเชียงอากาได้ยังดาวจรกับลบเรากระจายจากไอ้งอบเตียนเวียนจังนะจังอาการบารมกรุธนาไอ้สาวะสร้างนั่นคือจิตกาบารมในขนมตะคุกบาได้เหมือนซ้อมหัดพอเลยบองโอนกาบารมเอาไว้แต่การเมียนลางโซนเพรอยหนึ่งการเมียนลางยังยอมส้มจมเรียบปนังตัวใบเจียกาบารอมไซก็เมียนบารอมได้ไซก็เมียนวิบัติได้ยังเตยก็แจ้งส่งใบตาหนักคลาดาวไงซาบองโอนดาวดาวตามเวลสไลก็จันเชยจักงบบาทนั่งดาวเปลซอยหนักคลากระพงดาวอีกะนั่งอีกะอีกะกระพงดาวสรุลปรางฮาวแฟลมูนั่งสลับตาเมียนโครธนาเมจกริจวดสำงัดนั่งงอดก็ไม่ยินได้จังแต่ดองไงซายังเตยสลับไอ้ก็สลับได้แต่ส้มจมเรียบถ้าไว้ก็ได้เวียสัตมีนกลวิบัติเวียนตาเฉยเชิญแต่จมปัวว่าสร้างนี่คือโซนเพรอยโซนเพรอยโยมาปอนเนี่ยสลับใจหนึ่งใบรอยเลียนเนี่ยเตยโซนเพรอยใจมาชมมาเพียเตยโซนโซนเพรอยจังไอ้บองโอนยุลแต่ยังกลมโยก็เท่าเมียนเนี่ยสลับเมื่อเนี่ยสลับเนี่ยคลาเลตตาไทยหรือนอเลตตาแอดเวียลก็สลับเนี่ยคลาสปงตาบางสมอร์พูมประยุทธ์สลับเลือบังกองดอยซากริจอวบสังัดนะคือเป็นอาซอยคือสลับไปจังหวะมองปอนโยลโยลตรองนั่งท่าท่ากาจะวะสร้างนังวีลอคลังนะหายากาปลุยบารอมนักยมโยลถากาปลุยบารอมปนได้ยังปลุยบารอมเลือเรื่องข้อปลุยบารอมเลือไว้ได้กี่หาถ้าโซนเพรอยเอากาได้กาเมียนได้หนังเพื่อเอายังสลับโซนเพรอยยังโซนบองปองกลมบารอมเอาไว้ได้ยังเพื่อคือเพื่อเต้คือไฮพอลดังปรามยางได้ยมดังสังขัยมดังไม่จบคือไฮพอลตีมวยคื
ยมสังขารลางวิ่งคือดำใบกาเปียกลวนยืนกับอ้อยฉลองกับโรน้าโดยเฉพาะยังเตยจ้าให้พอทีวีคือกาเปียเนี่ยได้ยืนจิตที่สลายจะบ่อยยืนมันดื้อปัวมายืนบองปอนครัวซายืนในจุ่มวิ่งลวนยืนกับอ้อยยืนคือจิตที่เนี่ยเงียจำลองบองปอนครัวซายืนไอ้ให้พอทีใบคือยืนเตยก็หาท่า back to normalcy คือ back to normalcy คือเวิร์ดตลอดเตอร์เพียบปลอกได้หลังวิ่งสุดสัยสำหรับทวายกรมบองแคมนาให้พอที่ไปคือยังเตอร์เวิร์ดตลอดเตอร์เพียบปลอกได้ยังหลังวิ่งยังไอเตอร์จูบจมครัวซาจูบจมมัดแพร่จูบจมกันนะปะสังครัวเชียดไปจมยุทธศาสตร์จูบจุ่มสังซาแต่สันยาคเนี่ยดับใบอีกหรือก็ไอกระดอยฟื้นหลังเวงไอพอตีพรำคือสตาเซตกันหลังเวงคือสำคัญนะเป็นไฮพอลมวยเทียบตีบุ้นมัดจำเลยไฮพอลเลยก็ได้ยอมก่อนด่าเลยจะคือจะนำคือ stop the spreadStop the spread รู้ฮะบรรชบการรีทบาทจึงือนั้นเป็นบองโปนออกเนื้อจะทำบะซางออกเนื้อตัวไปชบฉลองชบจำลองชบ stop the spread ให้นั่งให้พอติดพรำโดยยมใหญ่เหมือนนั้นการโควิดนั่งวิ่งออกตัววิ่งสังเกตตัวยังจะทำต่างออกเนื้อตัวดังไปยังดาเซติกลางวิ่งเบียนไดตามเดียวะสร้างนังเต้ได้ทัวร์ยืงอาดาเซติกันลางวิ่งตรังกับปาลฮออาบาคิตลมตะลีลางวิ่งสลาเรียนรีสอร์ทไอกาจูบจุ่มเคลียจีตรงตรีทมเมียนเปียปีเปียเมียนจบเลียงบอลกับนาบอลคูปไอนัดเคลียนอะไรนี่สมอดจูบเคลียอีกไอจะดำตัวแต่ยืงบังกราบ we have to defeat the coronavirus ตัวยืมบังกราบ coronavirus นั้นบานจุกใจบานไว้ไว้เตยจีปลอกได้หลังบิงบานอ่ะเลยดอยซายมมอตะจะวะสร้างให้แล้วดอนเมาให้ยมเบียนพอยมันดับเนี่ยตีเดียดดอนเปย์เลยจังโซมมาทวายมันกลมเลียนังโซมจมเรียบเลียบองปนอ๋อเนี่ยปนังสั้นให้ยมนังโจลฉลอยตอบคอมเมนต์บองโปนไปเลยยมจะบะสางหอยหอยนังจุกเนื้อเนื้อเปกราวเทียนส้มมาหอยสาจิตไม่เทียนยมส้มบวงสวงดอลสกะเทวรีสไลเทวบอดหนังเทพธิดาแตงอ้อดามีนมหัตตระดับใบช่วยกาปีไทยรัสซาบองโปนเชียร์โปรดขมาเยื่อหนังบองโปนแต่งอ้อจงบริภพโลกบาทสมทวายมังกรหนึ่งจุดเรียบเรียง